네, 12월 극장가를 찾아온 웃음 맛집 영화 시동의 배우 그리고 감독님 모셨습니다. 안녕하세요. 안녕하세요. 제가 이런 인터뷰를 진행할 수 있는 거 보니까 그동안 착하게 살았나 봐요. 자, 먼저 감독님, 네. 영화 시동이 동명의 인기 웹툰 시동을 영화화하신 거잖아요. 네네. 어떤 점이 이렇게 영화로 만들 정도로 매력적이었는지 궁금합니다. 일단 그 일상을 포착해내는 이 관찰력이 굉장히 비범했고 그 안에서 이제 캐릭터들이 되게 생생하게 뛰어놀고 있는 모습을 네. 보면서 영화를 꼭 만들고 싶다라는 생각을 했던 것 같습니다. 그렇군요. 그리고 박정민 배우님께 질문 네. 드리고 싶은데요. 피곤하신가 봐요, 눈이. 아니요. 많이 충혈. 괜찮았어요. 네. 아니 태길이라는 인물이 예고편에서 보니까 네. 어설픈 반항아라는 이미지던데 네. 캐릭터 설명 좀 해주세요. 네. 10대 고등학생인데 공교롭게도 학교는 다니지 않고 엄마 말을 지독히도 안 들어서 하루에 한 대씩 꼭 엄마한테 매를 맞는 네. 그런 친구다가 그것이 좀 지긋지긋해서 그리고 자기가 지내고 있는 이 동네도 좀 너무 지긋지긋한 나머지 그 친한 친구 상필을 혼자 두고 떠나게 되거든요. 발길이 닿는 대로 찾아가다 보니 어느 지방의 중국집에 취직을 하게 되는데 거기서 엄마보다 더 무서운 엄마랑 헤어스타일이 똑같은 그런 거석영을 만나게 되면서 이렇게 우여곡절을 겪는 그런 캐릭터입니다. 네, 예고편에서만 봐도 이제 그 마동석 씨 거석이 형과 그 티키타카가 굉장히 또 잘 맞더라고요. 네네. 그러니까 지금 안 계시지만 그래서 더 솔직하게 대답을 하실 수가 있을 것 같은데 네. 마동석 씨랑 이렇게 같이 연기를 해보니까 어떠셨나요? 뭐 워낙에 제가 좋아하고 항상 이렇게 언제 한번 만나 뵐 수 있을까 하는 선배님이었는데 그 선배님이 현장에 계시는 것만으로도 좀 의지가 많이 됐어요. 단발머리를 하고 현장에 오시는 순간 이 영화의 색깔이 정해지고 톤이 정해지고 그러면서 같이 그냥 저는 사실 뭐 크게 뭐 이렇게 할 게 없었던 것 같아요. 선배님이 이렇게 주도하시는 걸 제가 고스란히 잘 받아내면 됐던 현장이었던 것 같아서 너무 감사하죠. 이제 정혜인 씨께 질문 드릴게요. 이제 정혜인 배우님 하면 이제 로맨틱한 이미지가 굉장히 강하시잖아요. 지금까지 맡았던 역할도 그렇고 이제 걸어보고서라는 그 프로그램을 봐도 엄지나 뭐 바른 이미지가 너무 강해서 이번 연기 조금 어려우셨을 것 같아요. 어떤 거에 중점을 두고 연기를 하셨나요? 우선 솔직히 말씀드리면 전혀 어렵진 않았어요. 아 정말요? 예, 현장에 정말 즐겁게 놀이터에 놀러 가는 마음으로 자유롭게 연기할 수 있는 분위기가 감독님을 포함해서 많은 배우들께서 도와주시고 만들어 주셔가지고 놀면서 연기했던 것 같습니다. 안에 내재돼 있던 그런 이제 끼들이 발산된 그런 캐릭터였군요. 네네. 네. 네, 워낙 인기가 많으시기 때문에 다양한 역할들에서도 많은 시청자분들이 보고 싶어 하실 것 같은데 아직 해보진 않았지만 내가 욕심나는 역할이 있다면 이런 역할이다. 있을까요? 저는 개인적으로 역할보다는 작품 전체를 보는 편이에요. 그래서 작품의 비중이 어떻든 그 별로 중요하지 않고요. 그다음에 어떤 역할도 중요하지 않고 시나리오가 얘기하고자 하는 거, 그다음에 시나리오가 이거 지금 무슨 느낌인 건지 저는 개인적으로 사람 사는 내용을 되게 좋아해서 다 누구나 결핍이 있잖아요. 저 역시도 네. 결핍이 있고 근데 결국은 사람이 같이 만나면서 또 치유하고 또 회복해 나가는 그런 이야기를 그린 과정이 저는 흥미롭더라고요. 네. 그래서 또 시동도 함께 네, 하시고 맞습니다. 다음 이제 염정아께 네. 질문 드릴게요. 이제 태길의 엄마 정혜 역할을 맡으셨잖아요. 네네. 전직 배구 선수로 나오시는데 이제 불꽃 스매싱으로 아들 사상을 표현하시기도 하고 어떤 캐릭터인지 캐릭터 소개 먼저 부탁드릴게요. 네, 말씀하신 대로 좀 혼자 어렵게 남편 없이 아이를 혼자서 키우고 있는데 아이가 너무 말을 안 듣는 거죠. 그래서 이제 이 아이를 다스릴 방법이 매밖에 없는 네. 그런 엄마. 약간 무뚝뚝한? 하지만 속은 사랑이 있는 그렇죠, 엄마니까. 그런 엄마의 네. 역할. 근데 보니까 전작 스카이캐슬도 그렇고 이번 시동에서도 그렇고 그러니까 아이를 위해서 뭔가 마음 졸이는
이제 네. 시대의 어머니 같은 네, 역할을 네, 네. 많이 맡으시잖아요. 또 실제로 또 아기도 키우고 계시고 하니까 염정아 배우님이 생각하는 엄마란 어떤 것인지도 좀 궁금합니다. 시대의 어머니. 시대의 어머니. 아, 잘 모르겠어요. 그냥 네. 아주 어린 아이들에게는 세상이 전부일 것 같고 좀 애들이 커가면서 약간 비중이 좀 줄어드는. 점점 이제. 네. 하지만 가장 큰 역할을 하는 사람, 아이들이 성장하는 데 있어서. 네, 감사합니다. 네, 고맙습니다. 네, 그리고 최성은 씨께 네. 질문 드릴게요. 이게 데뷔작으로 나오시더라고요. 경주 역할을 맡으셨는데 이 경주 캐릭터 설명 한번 해주신다면요. 일단 경주는 뭐 의지할 만한 가족이나 집이나 그런 게 없이 혼자 이렇게 떠돌아다니다가 그렇게 살아왔던 아이인데, 그러다 보니까 이제 뭐 타인에 대한 경계심도 많고, 그리고 혼자 모든 걸 좀 묵묵히 버티면서 살아온 방식에 되게 익숙해져 있던 아이인데, 그러다 이제 어떤 인연으로 인해서 이제 장풍반점에서 새로운 가족 같은 사람들을 만나면서 조금씩 마음을 열어가는 그런 인물입니다. 윤경우 배우님께 질문 드려볼까요? 네. 네, 동네를 주름 잡는 행동 대장 김동화 역할을 맡으셨잖아요. 네. 김동화라는 캐릭터 어떤 캐릭터인지 소개 부탁드립니다. 동화는 우리 혜인 씨가 연기한 상필이가 아직 성인이 채 되지 않았는데 네. 어떤 사회생활을 먼저 경험해보고 싶어서 택한 직업, 그 직업을 안내해주는 동네 형이자 결국 동화도 그 과정 속에서 같이 동병상련을 겪으면서 무언가 깨닫는 어떤 태길이의 성장을 함께하는 그런 인물입니다. 영화 속에서 각자의 캐릭터들이 성장해 나가는 모습도 함께 할 수가 있을 것 같네요. 네. 네, 마지막으로 김종수 배우님께 질문 드리겠습니다. 고향이 부산이시죠? 네네, 저 남천동이 고향입니다. 네. 반갑습니다. 네, 드라마와 영화를 오가면서 종횡무진 명품 조연 역할을 하고 계시잖아요. 이번 영화 시동에서는 사장님 역할을 맡으셨어요. 네. 공사장이라는 캐릭터는 어떤 캐릭터인지? 그 군산에 있는 중국집 사장님이고요. 네. 사연이 있고요. 또 사람을 변화시키기보다는 그냥 있는 그대로 포용할 수 있는 이게 큰 아픔을 한번 겪었던 뭐 그런 사람인 것 같습니다. 네. 네. 캐릭터 설명 다 잘 들었고요. 촬영장마다 분위기가 있잖아요. 이 시동이라는 영화를 찍을 때 이 촬영장의 분위기 메이커는 누구였다? 라고 얘기를 할 수가 있을까요? 김종수 선배님. 진짜요? 어떻게? 부산이라서 그렇게 네. 얘기하는 게 아니고요. 정말 김종수 선배님께서 후배들이 이렇게 현장에서 편하게 적응할 수 있게 항상 식사도 같이 이렇게 권유하시고 네. 촬영 끝나고 간단하게 뭐 한잔 술 한잔 하는 어떤 자리도 마련해 주시고 하셔서 선배님께서 가장 큰 공을 이렇게 세워주신 것 같습니다. 그렇군요. 아니 이게 마동석 배우가 없어서 그래요. 동석 씨가 제일 열심히 했고 너무 분위기 좋았죠. 고마워 정민아. 네. 마지막으로 이제 영화 시동 많이 보러 오라고 이제 저희 시청자분들께 한마디 해주신다면요. 혜인이 가자. 아니요. 자, 맞아. 혜인이가 하는 게 맞아요. 그렇지. 두분 같이 해주세요. 두분 같이 네. 한마디씩. 제가 먼저 하겠습니다. 예, 영화 시동은 여러분들께서 재미와 감동이 다 있는데요. 이게 막 유쾌하고 재밌는 분만이 아닙니다. 큰 감동과 울림이 있습니다. 그리고 보셨을 때 2019년을 정말 깔끔하게 마무리할 수 있는 그런 영화고요. 여러분들께서 2020년을 새롭게 활기차게 시동을 걸 수 있는 그런 영화입니다. 많이 보러 오셨으면 좋겠어요. 감사합니다. 좋은 얘기는 이제 혜인이가 다 한 것 같고요. 제가 이 영화를 이제 뭐 촬영한 사람이기도 하지만 처음 이 영화를 봤을 때 가장 크게 느꼈던 응원 혹은 위로 같은 건 그냥 네가 뭘 하든 그대로 참 괜찮다라고 얘기를 해주는 것 같았어요, 영화가. 그래서 또 여기 동화 역할의 경호 선배님께서 하셨던 대사 중에 하다 보면 너한테 어울리는 일이 되는 거야라는 대사가 있는데 사실 그 장면 안에서
많이 느끼다 가실 수 있을 겁니다. 예, 저희 영화 시동 12월 18일 날 개봉하니까 많은 거 부탁드리겠습니다. 네, 그럼 끝으로 시동 많이 보러 와달라고 시동 많이 보러 와주세요 이렇게 네. 인사하고 네. 마무리하도록 하겠습니다. 그 전에 혹시 공약 같은 거 혹시 있나요? 저희가 공약이 아. 없어요. 네. 공약 걸었다가 항상 결과가 안 좋아가지고 아, 공약은 저희가 영화가 잘 되면 그때 즉흥적으로 신이 나서 뭔가를 할 예정이긴 합니다. 일단 시동부터 걸어보고 영화를 네. 좋습니다. 네, 그럼 마지막으로 영화 시동 많이 보러 와달라고 시청 그거 있던데요? 부릉부릉 이거 그러면 제가 하시더라고요. 상창을 영화 시동 많은 관심 부탁드립니다 하면 부릉부릉 이렇게 할게요. 네. 네, 저희 영화 시동 많은 관심 부탁드리겠습니다. 부릉부릉. 감사합니다. 고맙습니다. 고맙습니다.